어머니 반갑습니다. 네, 반갑습니다. 네, 머리속 오느라 고생하셨습니다. 네. 자, 불편한 게 뭔지 한번 얘기 들어볼까요? 그러니까 이제 목 조임하고요. 네, 목이 어디가 좋아요? 목이 여기가 이렇게 굉장히 거북스러워요. 아, 지금 현재도 느껴지세요? 네, 지금은 약간 약간 약 먹고 왔어요. 네. 왜 목이 조이는 거예요? 그러니까요, 밥 먹으면 괜찮고 밥 먹고 한 3시간 이상 있으면 이제 쪼이기 시작해요. 역류성 식도염인가요? 병원에 가보셨어요? 역류성은 토하는 거 아니에요? 아니, 꼭 안 토해도. 병원에서 뭐라 그러세요? 병원에서는 이거는 내가 말 안 하고 그냥 어, 이장약만 줬거든요. 어, 근데 엊그저께 이런 다른 병원에 갔더니 그 식도염. 역류성 식도염, 맞아요. 지금 그걸 가능성이 있어 그 보여요. 약을 주더라고요. 네. 그래서 내가 하루에 한 번 먹는 약인데 예. 자, 얼마나 되신 거예요, 이게? 한 30년 된 거. 고질이구나, 고질. 완전 약을 안 먹었어요. 이것 때문에 그냥 이장약만 먹고. 그러니까 소화도 좀 잘 안 되시고. 소화는 거의 돼요. 일단 알겠습니다. 이쪽으로 자꾸 넘어오는구나. 자, 그리고 그 느낌이 있다 그랬죠? 그 네. 느낌 기억해 놓으셔야 돼요. 네, 얘가 뭐 이제 네. 조금 덜 하는데. 그러니까 아무튼 거기 있다. 이따가는 더 자, 많이. 두 번째 어떤 거예요? 두 번째 두 번째 불편한 거. 코 넘어가는 거. 코가 자꾸 넘어가요? 콧물이 네. 생겨서? 예. 비염이에요? 예, 비염인지 뭔지 아무튼 코가 넘어가요. 그것도 오래됐어요? 예, 약 먹으면 괜찮고 이것도 약을 안 먹으면 아무 소용이 없어요. 기침 같은 걸 많이 하진 않아요? 기침은 안 해요. 감기도 1년에 한 번도 안 걸려요. 그렇구나. 그냥 코만 나와요. 지금도 그냥. 코가 있어요? 예, 코만 많이 나오고 코가 목으로 넘어가고. 알겠습니다. 넘어가는 거 더 괴로워요. 막 사람들 앞에서 칵칵거려야 되잖아요. 코비루라고 그래요, 코비루. 예. 자, 그럼 그 다음에 또 뭐가 있을까요? 그다음에 이제 요 다리 가려움증도 있고 어. 손톱이 막 부러지고 네. 무릎이 조금 아프고. 지금 다리 가려워요, 안 가려워요? 조금 가려우려고 말라고 하네요. 지금 또 아까 벨트 두르고 좀 나았는데 무릎 이장, 다리 가려움증, 비염, 목조임. 일단 어쩔 때는 숨이 굉장히 가쁠 때도 있고. 그러면 어떻게 해야 돼요? 지금 숨이 가빠요? 지금은 안 그래요. 자, 그럼 다시 정리할게요. 재밌는 게 목 자꾸 넘어와서 여기 누르는 느낌, 목조임. 두 번째가 콧물이 자꾸 나오고 넘어가는 증상. 이 두 개 하고, 세 번째는 다리 가려운 거. 어머니 좀 전에 거기가 막 가려워서 긁었잖아요. 지금은 안 가는 거. 어머니가 긁어서 제가 그냥 이걸 채워드린 것 뿐이에요. 막 긁고 있을 때 그냥 제가 채웠잖아요. 맞아요, 제 말이? 네. 지금 어떤 들르고 나서 지금 괜찮아요. 코바가 금방 없어지잖아요. 어머니? 이게 차는 게 그거예요? 왜, 그냥 그럼요. 난 동그랗게 생각. 아니, 동그란 것도 있어요, 어머니. 동그란 거. 그거는 저희가 하려다가 지금은 안 팔아요. 효과가 별로, 이제 우리가 원하는 만큼 안 나와서. 요게 효과가 훨씬 더 좋아요. 지금 딱 차자마자 가려운 게 쑥 가셨을 거예요. 이게 그런 거예요. 벨트의 힘이. 어머니, 차고도 못 믿겠죠? 좀 전에 분명히 어머니 막 가려서 긁고 있었거든요? 지금 하도 긁어서 피났네, 여기. 자, 원래 이쪽 가려운 게 문제인데, 아까 벨트 들어온 이후로 없어져가지고, 그거는 제가 확인을 못 해드리고, 그것도 똑같아요, 근데. 그거든, 그리고 그 다음에 할 때가 목인데, 그죠? 여기 가려운 건 일단 지금은 없어서 제가 못 해드리고, 대신 요 방법대로 계속 하시면 아마 좋을 거예요. 그게 어디냐면 첫 번째, 태충이라는 곳이에요. 엄지와 검지 사이. 이렇게 따라가다 보면은 쏙 들어가면서 딱 막히는 자리가 있어요. 여기 많이 아프네요, 어머니. 여기다 이렇게 하나 붙여요. 여기는 어디가 아파서 여기 붙이는 거예요? 태충은 온몸의 근육을 지배해요. 근육. 온몸의 근육이에요, 어머니. 네, 온몸. 아셨죠? 무조건 제일 1번으로 붙이면 돼요, 거기가. 두 번째 태충도 한번 붙여볼게요. 이렇게. 여기도 아프죠? 어디라고? 거기도 아프네. 아이고, 태충이라니까는. 태충. 온몸. 온몸. 뭘 하든 여기 태충을 가장 먼저 붙여요. 여기도 아프죠? 아셨죠? 네. 내 몸이 가려워도 여기 붙이고, 설사가 잘 나와도 여기 붙이고, 그럼 다 근육이에요? 코가 안 좋아도 여기 먼저 붙이고, 일단 가장 먼저 붙이는 데요. 아셨죠? 반대쪽, 태충에도 온몸의 근육을 지배하는 자리입니다. 태충은 하나 붙이고, 그 다음에 두 개 붙이고, 너무 아프죠? 아우, 이렇게 아프지?
3개 붙이고. 내가 뭐나 안 아프던데 선생님 하니까 아프네. 3개 이렇게 붙여놨습니다. 네. 대충 이렇게 붙이고 나서 어머니 지금 목 아까 여기 좀 불편한 느낌이 있다. 조금 제가 아까 분명히 네, 확인했어요. 몇 네, 번을. 네. 그걸 지금 그 느낌이 어떤지만 봐주세요. 지금도 한 10% 감했어요 지금. 아, 이거 조금 붙여. 줄었어요? 네. 오케이. 그럼 아직 남아있네요. 네. 조금 줄었지만, 네. 태충을 제가 살짝 만졌기 때문에, 여기가 더 많이 풀어지면 아마 거기가 더 좋아질 거예요. 네. 그 식도도 다 근육으로 돼 있어서, 아, 이제, 맞아요. 식도도 근육이, 위도 근육이고, 아, 그러니까 이쪽이 편안해지고, 온몸의 근육이 편안해지는 거예요. 그렇게 말씀해 주세요. 예. 두 번째로 용천에 붙여보겠습니다. 용천은 발바닥에서 이 앞볼에 엄지하고 검지하고 중지 사이 타고 내려오면은 여기 쏙 들어가는 곳이 있어요. 이거 거기다 붙여요? 예, 여기다 붙여보세요. 예. 됐습니다. 이거 이쪽 반대도, 네. 자, 조금 위가 돼야 돼요. 여기가 가운데 오도록 붙이셔야 돼요. 여기가 가운데. 그건 많이 안 아프네. 조금 위면 더 좋을 것 같아요. 자, 양쪽 용천에 붙이고 나서, 그다음에 여기가 가렵기 때문에, 이쪽 무릎을 편하게 해준 자리를 쓰는 거예요. 어차피 여기서 이 효과가 타고 올라가기 때문에 무릎 쪽으로. 무릎 자리는 여기 발가락 사이들에 엄지가 엄지 사이. 여기, 그 다음에, 검지하고 중지 사이. 중지가 넷째, 다섯째 사이. 여기에다 이렇게 하나씩 붙여보겠습니다. 여기? 아니요. 여기. 너무 위로 붙였어요. 네, 그 다음에는 그 아래쪽에 여기입니다. 여기 붙여보세요. 됐습니다. 자, 가만히 계세요. 괜찮아요. 무서워하지 마시고 엄지에 위에 엄지. 바깥쪽, 안쪽이죠, 안쪽. 여기에 제가 길쭉한 납작한 문문칩을 여기다 붙였어요. 이렇게 둘렀어요. 여기다 마찬가지고 여기다 코예요. 이렇게 코. 코. 아까 어머님 분명히 코가 막 줄줄 나왔잖아요. 지금 어때요? 지금 괜찮아요. 지금 괜찮죠? 네. 회복 굉장히 빨라요. 여기 안 아프게 하셔야 돼요. 예. 그 다음에 인당을 하는 거예요. 인당. 그 다음에 콧등. 제가 그렇게 붙여드릴게요. 코는. 인당은 또 뭐예요? 제가 이거 붙여드릴 거예요. 네. 자, 얼굴에 인당에 붙였고요. 코 때문에 어머니. 인당에 붙였고, 그 다음에 양쪽 콧등으로 하나씩 붙였습니다. 그 다음에 양쪽 눈 밑에 400이라는 자리에 붙였고요. 다 코에 관련된 자리입니다. 여기가. 다 기억하시고요. 그 다음에 어머니 숨이 차신다 그랬잖아요. 숨이 차신다 그랬죠. 그래서 이제 손에서 폐 자리에 이렇게 여기 붙였어요. 엄지손가락 안쪽에 이 모서리에 하나 붙였고요. 그 다음에 여기 따라와서 뼈가 있는데 뼛속으로 이렇게 파고들 거예요. 거기도 폐예요? 예, 여기도 폐예요. 그 다음에 여기 툭 튀어나온 뼈가 있어요. 뼈 바로 위에. 여기도 폐예요. 너무 아프세요? 아이고야. 이렇게 아파서 어떡한데요? 여기 이렇게 하나 붙이고 예. 그 다음에 뼈를 넘어서 여기다 붙입니다. 손 치워보세요. 네, 여기 폐입니다. 어머니 이제 코도 폐에 들어가고요. 그 다음에 숨 차는 현상 이거하고 같이 하시면은 많이 좋을 거예요. 자, 이렇게. 자, 다시 한번 지금 코는 어떤지 한번 봐주세요. 코는 지금 편하네요. 코는 편안해졌죠? 자, 그 다음에 아까 발 가려운 거는 아직 안 가렵죠? 이제 그건 지금 정확하게 지금 상태에서 확인할 수 없고
지금 여기 목에 있는 안 좋은 느낌, 꽉 쬐는 느낌은 어떠세요? 그것도 현재는 괜찮은 것 같고. 네. 그러니까 아까 그것도 느낌이 분명히 있다고 저한테 말씀하셨죠? 네. 지금은 괜찮죠? 발에서 저렇게 하는 게 중요하고요. 그 다음에 이제, 제가 비장하고 위장을 알려드릴 텐데, 거기는 한꺼번에 너무 붙이면 안 되고, 어머님이 이제, 집에 가서 한 일주일 정도 후에 네. 그 자리에 붙이세요. 비장하고 위장을. 어디다가요? 그러니까 제가 그걸 알려드릴 거예요. 네네. 그러니까는 그거를 비장하고 위장을 붙이시면 돼요. 그게 다 소화하고 역류성 식도염에 관련된 데들이에요. 네. 아셨죠? 네. 자, 비장하고 위장을 아프게 안 할게요, 어머니. 엄지에서 이렇게 조그맣게 붙여서 일주일 후에 붙여야 될 때를 이렇게 표시해 드렸습니다. 네. 여기, 그 다음에 이쪽. 가만히 계셔보세요. 가만히 계셔보세요. 여기 두 번째 발가락 모서리에서부터 시작돼서, 그 다음에 이쪽, 여기, 그 다음에 여기, 그 다음에 이쪽. 여기. 비장, 위장입니다. 저기 한번 줘보세요. 요거? 여기 넘겨보시면은, 여기 있겠네요. 여기 비경, 그 다음 위경, 있죠? 여기도 적혀 있으니까는 보고 한번 따라해 보세요. 아, 이거대로 붙이라고요? 네. 네. 됐습니다, 어머니. 자, 가려운 거 관련돼서 네. 무릎 자리에 붙인 게 가려운 거예요. 네. 그리고 아까 벨트 두르고 나서 없어진 다음에 아직 발생하고 있지는 않아요. 네. 자, 그리고 그 다음에 코 관련된 것은 여기 엄지, 네. 엄지발가락 네. 안쪽 부위하고 네. 그 다음에 인당하고 콧등하고 사백자리. 인당 어디예요? 아까 다 설명했어요. 이거 나중에 한번 보세요, 어머니. 네. 인당이 이마예요. 그리고 거기에도 표시돼 있어요. 그 종이에도. 그 다음에 숨찬 거. 네. 숨찬 거는 여기 손에 폐자를 제가 붙였어요. 네. 그렇게. 폐는 역시 코하고 같은 거예요. 네. 가리 많이 나와도 거기. 예, 거기 붙이십시오. 네. 이렇게 일단 됐고, 그 다음에 비장, 위장은 여기 표시해놨는데, 그 전에 이미 발 쪽에서 하면서, 아까 목 안 좋은 느낌 지금은 없어졌어요. 맞죠, 어머니? 네. 그러니까는, 요거 가지고 좀 더 집에서 한번 해보세요. 네. 여기까지 할게요. 집에서 열심히 따라 해보세요. 네. 네, 고생하셨습니다. 네, 감사합니다. 박수 한번 쳐주세요. 네. 네. 수고 많이 하셨어요. 네.